আসসালামু আলাইকুম। Welcome to Sylheti অনলাইন। শেখ জুয়েল আহমদ এই মুহূর্তে আছি, এই মুহূর্তে আছি সিলেট এমন এক জায়গাত। আসলে আপনারা যদি এই জায়গাটা দেখইন, তবে কেউ কেউ মনে করবা যে এটা সিলেট নায়, এটা কোনো বাইরের কোনো দেশ, যারা এখান কোনোদিন দেখছইন না। ও দেখইন সিলেট, সিলেটর অপরূপ সৌন্দর্য, মাশাআল্লাহ। সুন্দর রাস্তাঘাট, সুন্দর লাইটিং। যারা সিলেটি ভাইয়াইন আছইন, আপনারা ভাই বইনাইন যারা সিলেটে আছইন, আপনারা ভিডিওটা শেয়ার করবা। সিলেটর যে সুন্দর রাস্তা, সিলেটর যে সৌন্দর্য, বিশ্বর সকলরে দেখার সুযোগ করে দিবা। প্রচুর মানুষ রাস্তাত, খুব বিজি একটা সময় সিলেটর বর্তমান যে সময়, এই সময় অনেক বিজি থাকইন মানুষ। কইন চাইন ভাই অকল, আমি কোন জায়গাত আছি বর্তমান অবস্থায়, কোনো মাইন্দে কমেন্ট কইরা কইন। এমডি নাহিদ হাসান ভাই লেখছইন, "ভাই, সাথে আছি, জাজাকাল্লাহু খাইরান ভাই।" ওই দেখইন আমরার সিলেটর সৌন্দর্য, মাশাআল্লাহ। ভিডিওটা ক্লিয়ার আছে নি, সাউন্ড ঠিক আছে নি, কোনো এক ভাইয়া জানাইবা প্লিজ। থাকি থাকো। ইটা বেলুন কই থাকি লই আইছো? ইটা বেলুন কই থাকি লই আইছো? কোনানো কারো? ও মাই, কোনো আওয়াজ পাচ্ছি না। নূর নবী নূর ভাই লেখছইন, কোনো আওয়াজ পাচ্ছি না। ইমরুজ ভাই লেখছইন, "ভাইয়া সাথে আছি আমিও, ইনশাআল্লাহ।" জাজাকাল্লাহু খাইরান। ভিডিওটা শেয়ার করবা ভাই, শেয়ার কইরা সকলরে দেখার সুযোগ কইরা দিবা। ভাই, আমিও সাথে আছি। জান্নাতুল নাইম ভাই লেখছইন, জাজাকাল্লাহু খাইরান। আর আরও অসংখ্য মানুষ অকল দেখতাম পাররাম যারা জয়েন অইছইন। ইনশাআল্লাহ ধীরে ধীরে যাইরাম। আরো জন লেখছইন, নূর নবী, নূর নবী ভাই লেখছইন, "সিলেট কোন জায়গা?" সিলেট, এটা মহিলা কলেজ যে সোয়াটটা আছে, সোয়াটটার সামনে আছি আমি এই মুহূর্তে। ওই দেখইন এক ভাই কিতা লইয়া যাইরা। ইটা কিতা বা? ধইন্যা পাতা, বাঘর পাতা, ওই তো বাঘর পাতা লইয়া যাইরা এক ভাই গাড়ি দি। সজীব ভাই লেখছইন, "হাই, জাজাকাল্লাহু খাইরান।" আমি যাইরাম ধীরে ধীরে, আমি যাইরাম সুন্দর, আরো সুন্দর জায়গাত। আপনারারে নিয়া এখন দেখাইমু ইনশাআল্লাহ। তো সকল লগে থাকবা। আসলে রাতের যে সিলেটর যে সৌন্দর্য, মানে খুব সুন্দর, অপরূপ সুন্দর। আপনারা এই রাস্তা বাইয়া আইট্টা যাইতা পারবা। লাবিব আহমদ ভাই লেখছইন, "একদিন তুলচিকর আসবেন লাইভ করার জন্য।" ইনশাআল্লাহ ভাই, আইমু ভাই। আর আমি যাইরাম আর একটু সামনে। ভিডিওটা ক্লিয়ার আছে নি, কোনো এক ভাইয়া জানাই দিবা। আল্লাহ। ও যাইরাম সামনে। সুন্দর সিলেটর যে রাস্তাঘাট আমরার মেয়র সাবে করছইন, তাইনরও বেশি অবদান। আর একটু সামনে গেলে পাইলিমু আলামরা। ওই দেখো, জাগিট, আর শপ, সুন্দর সুন্দর জাগিট, এরপরে আর কিতা, প্যান্ট, শীতর কাপড় আইছে। বিউটিফুল সিলেট, জাজাকাল্লাহু খাইরান, শ্যামলী মার্কেট। ফয়সল মিয়া ভাই, জাজাকাল্লাহু খাইরান ভাই, এটি সিলেট কোন জায়গা? শিশির ভেজা শহীদ ভাই লেখছইন। আমি যাই, তো আরো শপ অকল, সুন্দর শপ, মাশাআল্লাহ। আহমেদ সানি ভাই লেখছইন। ওই দেখো, আমি দেখাইলাই আপনারারে। ওই দেখুন, গাড়ি দিয়ে আর ওজন ভাইয়া লই আইছেন কাপড়, শীতর কাপড়। দেখতে পাইছি না ভাই। চমৎকার উপস্থাপন, জাজাকাল্লাহু খাইরান। আমরার অ্যাডমিন আহমেদ সানি ভাই। এরপরে হয়তো জুতার দোকান, জুতার দোকান। এর বাদে ছোট বেবি, ছোট বাইচ্চাইন্তর কাপড়র দোকান। ওই তো সুন্দর দোকান। এরপরে ওই তো সিলেট চুয়াট্টার যে সৌন্দর্য, মাশাআল্লাহ, খুব সুন্দর। ও আলহামরার সামনে আইছি, ওই তো আলহামরা, রাইত তো। আমজাদ বিন, আমরার অ্যাডমিন ভাই লেখছইন, আসসালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম। আমজাদ ভাই ভালা আছইন নি? আসসালামু আলাইকুম আহমেদ সানি ভাই। ওয়ালাইকুম আসসালাম সানি ভাই, ভালা আছইন নি ভাই? অনেকদিন পরে দেখলাম ভাই। জিও ভাই, সিলেটর আইলাম বাগানি হইতে আপনারারে একটু দেখাইলাই। ওই তো দোকান অকল, খালি দোকান আর দোকান। আলহামদুলিল্লাহ ভাই, ভালা আছি। শেখ ইয়া মাহমুদ ভাই লেখছইন, আসসালামু আলাইকুম। শেখ ইয়া মাহমুদ ভাই ভালা আছইন নি? ওই দেখইন ফুলর দোকান, সুন্দর সব, মাশাআল্লাহ। ঘড়ির দোকান। যাইরাম আরো সুন্দর জাগাত। আমি আসলে রিক্সায় অথবা সিএনজি দি গেলাম নে, আপনারারে দেখাইবার লাগি আইট্টা ছুটি গেছি। ওই যারা বহুত দিন ধরি সিলেট দেখরা না, তারারে একটু দেখাইলাই। আমরার হুসাইন আহমদ সানি ভাই লেখছইন, সুন্দর জায়গা। জিও ভাই। ভাই, আপনে ভালা আছইন নি? জিও ভাই, আলহামদুলিল্লাহ ভালা আছি, আমজাদ ভাই। ওই দেখইন। প্রচুর মানুষ আজকে, অনেক বিজি। আমাদের দ্বিতীয় লন্ডন, অয় ভাই, এটা আমরার দ্বিতীয় লন্ডন। আমি একটু আমারও দেখাইলাই, না একটু সামনে নিয়া যাইনি। ইয়া আল্লাহ, ওই তো ভাই, লাইটিং দিয়া। ইউকে থাকি দেখরাম, খুব ভালা লাগের। আর কে কুন দেশ থাকি দেখরা, কমেন্ট করুকা। আমরা আমজাদ ভাই লন্ডন থাকি দেখরা। আমজাদ ভাই, দেশর কথা মনো অয় নি ভাই? আমি শেরপুর থাকি দেখরাম, আর ওজন ভাই বাহরাইন থাকি দেখরাম, বাহরাইন থাকি দেখরাম আমরার, আমারে দেখাউক্কা ভাই। বাহরাইন থাকি দেখরা আমরার ফয়সল আহমদ ভাই। আর কে কুন দেশ থাকি দেখরা ভাই, একটু জানাইবা। ওই তো কাজী ম্যানশনর নিচে আছি আমি এখন। জিও ভাই, মনে হয় ঠিক আছে, কাজী ম্যানশনর নিচে। আপনার ফেস দেখাও। ও দেখিল ভাই আমার। ওই দোকানে। গেছো নি? ক্লিয়ার দেখা যার নি? মুসান ভাই লেখছইন from Abu Dhabi, Bharat থাকি দেখতেছি আমরা। আরোজন ভাই লেখছইন ভারত থাকি দেখরা, জাজাকাল্লাহু খাইরান। ঠিক আছে নি ভাই, দেখা যার নি? হুসাইন আহমদ সানি ভাই লেখছইন, মাশাআল্লাহ। আমি আমার ঘর থাকি দেখরাম, সারু আলম ভাই লেখছইন, ঘুরাইলাই। সারু আলম ভাই আছইন আমরার অ্যাডমিন ভাই, যেইন আমরারে সবসময় দিক নির্দেশনা দেইন। আসলে অনেক ভাই ইটা দেখইন কিন্তু কমেন্ট করইন না, কমেন্ট করলে তো আমরার ভালা লাগে। সিলেট সিটি সেন্টার, মানিকগঞ্জ থাকি দেখরাম, আরাফ খানে লেখছইন, মানিকগঞ্জ থাকি দেখরাম। খুব ব্যস্ত একটা কিতা, ই সাইড খুব বিজি থাকে, সামনে বন্দর, বন্দর সাইড আরো বিজি। আটতে আটতে পরান অই গেছে। শীতর কাপড় আইলে কোনটা লইতায় কোনটা না। সিলেট খুব সুন্দর সুন্দর কাপড় আছে, সস্তায় আপনারা কিনতা পারবা। যে আইন ভাই, আপনারে দিয়া সুন্দর লাগে। আমি তো আমজাদ ভাইর ভাই, ওটার লাগি তো সুন্দর লাগে। মোটর বাইকর গ্লাস আছে নি, মোটর বাইক চালাইবার? হ্যাঁ, নাইট ভিশন ছাড়া কিতা? সুন্দর দোকান। এরপরে তো আরো সব। ইয়াল্লা। ওই যে ওদের মানুষ। উফ, দুঃখ লাগলো মানুষটারে দেখিয়া। ভিক্ষুক, হাত পাও নাই। আত আছে ছোট ছোট। ভোলাগঞ্জ থাকি দেখরাম, আরো কে কে দেখরা দেখি। প্রিয় ভাই জুয়েল, শুভকামনা, ধন্যবাদ। জাজাকাল্লাহ খাইরান সুমন ভাই, আমরার বড় ভাই সুমন ভাই, বিশেষ করি আমার মায়ার ভাই। মোহাম্মদ জুবের আলম আল হাসান, watching from London, জাজাকাল্লাহ খাইরান। এরপরে শেখিয়া মাহমুদ আল হাসান, আমি সৌদি থাকি দেখরাম, জাজাকাল্লাহ খাইরান শেখিয়া মাহমুদ। এরপরে আরো কে ভাই কমেন্ট, শুকুর ভাই আছেন, আমি জিন্দাবাজার থাকি দেখরাম। সুমন ভাই কমেন্ট করছইন, হুসাইন আহমদ সানি ভাই আছেন, চেহারা মাশাআল্লাহ। আবু ফাহিম ভাই আছেন, আমি সৌদি আরব থাকি দেখতেছি, মাশাআল্লাহ। ইয়াকুব ভাই আছেন, ভোলাগঞ্জ থাকি দেখরা। ভাই, আপনে মোটরসাইকেল লইয়া আইছইন নি? জি না ভাই, মোটরসাইকেল লইয়া আইছি না, লইয়া আইছি শেরপুর। ভাই, আমি আপনার পিছনে। শুকুর ভাই আছেন আমার পিছনে। কই ভাই? দেখা দিলে খুশি অইলাম নে। শুকুর ভাই, কই আছইন? আমি তো নৌবাত, আইও ওখানো, দেখা অই যাইবো ইনশাল্লাহ। হয়তো জেন্টস গ্যালারি, আমি জেন্টস গ্যালারির সামনে আছি। প্রচুর জাম লাগছে। প্রচুর জাম। লাইভ দেখিয়া কার কার ভালা লাগে একটু জানাইবা প্লিজ। যদি ভালা লাগে দেখাই, মনে নাইলে বারোই দিন। আমার নিজরও ভালা লাগে, আমি যেন সরাসরি দেখরাম। চট্টগ্রাম হাঁটি হাঁটি যাইগি, বন্দর যাইগি, হয়তো পয়েন্ট। জিন্দাবাজার আসলে অনেক ব্যস্ত, আসলে অনেক ব্যস্ত। জিও ভাই, সুন্দর জায়গা। ও যাইরাম। দেখি মেলাত যাইতাম নি, আপনারা বলে মেলাত যাইমু কি? মেলাটাও দেখাই যাইমু, বুঝছো? ভালা লাগের, আমাদের সিলেট অনেক সুন্দর। জিও ভাই, খুব সুন্দর। হয়তো লাইটিং আর লাইটিং। যারা যারা দেখরা আপনারা কিতা করবা, ও শেয়ার করবা, অন্যান্য ভাই অকলতরে দেখার সুযোগ করিয়া দিবা। যারা দেশর বাইরে থাকইন, সিলেট থাকইন না, তারা একটু দেখার সুযোগ করিয়া দিবা। শুক্রিয়া। আধুনিক বিপণী। আমি একটু যাওয়া লাগে কোন মার্কেটো, লন্ডন ম্যানশনো যাওয়া লাগে একটু। রাস্তা তো পথ ভুলিয়া আইলাম, দুনিয়ায় ঘুরে যাওয়া লাগবো আবার। সবাই রাস্তা আছে। না, সামনে যাওয়ার, অন্যদিন যাইমু। ওই তো, ওই তো দোকান, ওই তো মোজা লইয়া ভাই বইছে। না ভাই, মোজা লাগতো না ভাই, মোজা আমার পাওয়া আছে। ও ভাগ না, ওই, ও। ভালা নি ভাই, কিতা কররায়? ওই, আমি আমার পেজ থাকি লাইভো আছি। ওই তো আমার এক মায়ার ভাইরে পাইলিছি সিলেট আইয়া। মায়ার ভাইরে পাইলিছি, বহুত মানষে দেখরা, ওয়ার্ল্ডর বিভিন্ন দেশ থাকি। তোমার দোকান কোনটা? আমার দোকান তো বিচে, আমার দোকান। ওগো তোমার দোকান? ও, আচ্ছা, যাই কি? যাই কি ভাই? আল্লাহ হাফিজ। ওকে, আল্লাহ হাফিজ। ওকে। ছোট ভাই আমার, খুব মায়ার ভাই, যার কি পাইলিছি 8000, ও মাতাইলাম। আপনার মাধ্যমে অনেক দিন পর জিন্দাবাজার দেখলাম, জাজাকাল্লাহ ভাই, জাজাকাল্লাহ খাইরান ভাই। হয়তো বেলুন লইয়া ছোট বাচ্চাইন ছুটছইন। ইয়াল্লা আল্লাহ। তাও তাইন যে ফেরত, তাই গেল কুচা মেরা তাই কি? ওই। আল্লাহ। ওই তো আপেল বেচে রে ভাই। ভাই, আপনি কিতা বন্দর নি? জি ভাই, বন্দর আছি। বন্দর কোন আছি দেখাইরাম। ওই তো ওখানে আছি। বন্দর যাইরাম আর কি। আটি আটি যাইরাম। এগুলা কি ভাই? চাল? কি চাল? ভাই, এখন কয়টা বাজে? ঘড়ি সিলেট। ব্যস্ত হইব ভাই। এখন মনে হয় 9টা হয়ে গেছে। বললাম তো, ও ভাই, মোবাইলটা টান মাইলাম, হয়ে দেখি। ভাই, খালি দেখাইলা, দেখাইলে মানে খাউক্কা কিছু। খাইয়া আইছি ভাই, আমি কিতা খাইছি? দেন চানা, এরপরে মুড়ি, ওটারে মাখাইয়া তারা একটা কিতা বানায়, প্লেটও দেয়, বড় মজা লাগে ভাই। লগে নাগা মরিচ, কাঁচা স্টেডিয়াম মার্কেট থাকি। কই থেকে আটি আটি কই আইছি ভাই, চিন্তা কররা নি। স্টেডিয়াম মার্কেট থেকে আটি আটি আইছি। ও যাইরাম একবারে জাগাত। আচ্ছা, সিলেট। এমকে রুবেল আহমদকে দিয়ে আলগরি মার্কায়। ঠিক আছে। চেঞ্জ করে দিল, খেয়া দিছেন। উফ, আমার পক্ষ থেকে একটা ড্রিঙ্ক খাউক্কা। ভাই, মনে ভাই, বাক্কা জাগা আটতে আটতে বড় টায়ার্ড হয়ে গেছি। মাশাআল্লাহ, খুব সুন্দর সিলেট। জি হুসাইন ভাই, খুব সুন্দর। আর দেশ বিদেশ থেকে অনেক ভাই বোন অকল যারাও জয়েন হইছইন, প্রত্যেকরে জাজাকাল্লাহু খাইরান। আর আমি শেখ জুয়েল আহমদ এত সময় আসলাম, সকল ভালা থাকবা, সুস্থ থাকবা, কথাবার্তায় কোনো ভুল ত্রুটি হইলে মাফ করে দিবা। আসসালামু আলাইকুম, বিদায় নিলাম কি? আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু।